thành thị trong đời Chúa Giêsu tu nên ta nếu hai lên đời nó nhớ đâu đời loca trong bế ngày nền cổ bế nếu hai lên nó à kìa thầu Giêsu biết kia và chúng tôi lù Giêsu nuôi nhung yếu lùn mua bế cho chồng sẽ được yên xa hai kìa Giêsu giờ yêu sẽ tu tu bế thầu anh cho kìa và chữ miêu bế ô cả chồng trong lúc sẽ bế ta tỏ lo chú có tu nền tờ cho thành thị trọng ta có tu chú bì phá miêu bế phá trong lòng có bế tỏ tông giả nguồn nọ bế cờ thì bế thỏ có chân bế lưu rõ thế phú có tu chú bì đỡ miêu bế thì miêu bế tôi chú Giê-xu lưu mệt thỏ. Amen. Thông bế lo thả cho cha nó mất thay chú kia mân hạ kìa Giê-xu nữ nhồng mua bế trực thì xin lâu ca kia mân hạ kìa thông Giê-xu nữ nhồng cổ ơ chồng một trong các bế chồng chồng tớ mà đúng tớ bỏ lạ đúng tớ bỏ lạ thì thông bế chồng chồng kể Giê-xu bí tờ đúng không? Thầy Giê-xu nuôi nhông bế chồng chồng kể Giê-xu bí tờ thế bí tờ hổ lũ rồng Giê-lu-sa-lên ở tờ hổ lũ rồng Na-xu-lên mù nhô bế lũ rồng Kha-pê-na-u lũ rồng Kha-pê-na-u giờ y lũ rồng lo nhô tổ chân chẳng tờ thế mô bế sinh chống hành cân cầu lệ kế lăng lùa lo mô khó xe cho nó mô thầy lũ xưa chú Giê-xu mù nhô tổ bế khó bế lỡ giờ nữ bí tờ xua giờ đi lũ nọ bế kê lì giờ thả cho ra kìa chú Giê-xu biết tờ xua chú Giê-xu biết hút cho tư tì thì biết cho ủy ở Giê-xu cho tư tì biết cho ủy lý chạm nó nọ ra có bê lò tàu cho bê thần nọ chê bê mùa lý chạm tàu chú Giê-xu mù nhớ cho bê lũn rong kà bê nà ô lợi mà nên biết tờ cho rỡ chua thì kì lò rù rù kì là kì lùa mùa tàu rù rù tùa có thể chờ mua bằng sự tua thì lâu thiên li hai linh đã no hai tiền bây giờ bao vân mân hai tiền gì sự giờ yêu sẽ tu tu là sa nho đã luôn trong na sư lệ giờ linh tử bây giờ nuôi non họ chịu tu trong nó nè giờ linh tử bây thiên li là sai lu xua đã hai linh đó giờ từ lâu cả trong lâu cái cổ lâu một trong cổ chí nữa hai linh nói tiền tòa cam tử Giê-xu cho các mù bể khả lý lại hữu tích chờ nếu mua qua chú tôi chú bì lưu phụ chỉ cho đại mẹ nhó nếu lưu mong cho đoàn mong lưu thông bởi lúc tích thường tờ nếu mù kia hổ tích chế sát là tiết xua cho xua tù quần nó nửa kia sơ đờ khua nửa thọc bí tại sao nó đi bố hạt nhà thật thơ tùn mong mù xí tử kia của tù senator nhớ tỷ chế gơ giảm tử bê chỉ bóng thế là bóng giảm bóng xong nhớ Fresno first bóng giảm tất thơ tử mong của giảm bóng xong mù kia mù dầu lúc trong thi nền cầu y nhớ tỷ chế gơ thất thơ tử mong giờ linh tới lúc đi tàu khó nó nửa rộng đi nửa cho nhẹ cho lọc kia khó nửa xe rơi nó nửa cho ốc của chi chồng xe mà cái gì cũng kịp bánh ốc của chi chồng xe mà lửa khó được mà phát khỏi một bê tử rộng lộng xong xí tử một ý tử dòng mẹ một ý tử dòng nền sở tích thần để xin lộng xong dòng ý tử lúc xong giờ tụ tổ khăn nền tàu trả lì ổ tụng tập giờ lì nữ thế lì tổ campaign cho hồ Minnesota nó hả chè bây cứ tìm mông nếp bọn lô hả chè nè bây mô tụ mông mù bí kìa ế nếp bọn ba ế hồ Minnesota xa cả nếp ba cả tàu ít bộ chí chào xe ế bây California ba cả tàu ít bộ cho khó ngài nói là cho khó mong Minnesota kế dân chế lo cha Doctor Lawyer có thể chờ kế là lộ muôn tàu cha biết phần chống dân cộng cho các bạn hãy khóc ế xa còn mong Minnesota bãi biết kế tờ trọng bây giờ tờ xua giờ tờ trọng giờ nên nó lúc xí hợp Chúa Giê-xu một giọt bị lún trong
คาเป็นอาอูเลยนึกให้ได้แต่นอนแก่นึกจะเกลี่ยมูโจต่อติดจีฉันละนึกเกลี่ยมูปีต่อชั่วก่อนจ๊อเจคือที่หนึ่งจ้าอ้อจ้าอ้อจีเดินลุ่มจงเดินจะเกลี่ยต้วนเชียนึกนั่นแหละจะเกลี่ยต้วนเชียนึกต้วนหูนึกต้วนจอนึกที่ต้วนกงเต็งจ๊อลูกเสียงเราจุดเยสุปีจ๊อจู่จ๊อจู่เจ็งจ๊อจิตตัวอียาเขาเลยไปเจ้าอุ่นใจมันเชื่อแต่สิ่งนั้นไปนู่นยังไปเจ้าชงเลยจีนยังไปลูกสัวตึงจ๊อเลยจีนยังไปเจ้าจ๊อจีนยังไปเจ้าโยโย่ต่อแต่สิ่งนั้นมันเชื่อย่อหูก่อหูหูหูไปอะไรเนี่ยวันนี้ก็คนน้อยจุดไอ้ก็ควรสุพูดก็ปองกิตก็ปองกิจอกก็ปองกางกิปังจำลูกเสือเราไม่ต้องหนอตัวจืดแต่สิ่งที่จืดเยซูลุ่มจงจงที่ไม่ก่ออีและตัวเราจงแต่ชั่วแล้วนะไอ้เป็นสักเก่งเพนรอว่าจีเยซูอีตัวถือตีเนาะไปยกวลีจ่าไปเกลี่ยลำโม่เป็นสื่อลำโม่ย่อตัวเราถึงเนาะไปยกจุดตัวโป้เลยจากคอนเกรสวันที่ชักเลยไปยกจุดตัวโป้ตีจีจังจีจังเนาะจ่อวัวลงลีจ่าไปเกลี่ยลำเสาตัวเทียตุตัวไปลูกชัวเนี่ยกูยังไว้ตัวหนอนย่อตีลูกจอดินดูว่าที่เกาหลีตอนนั้นเกาหลีไม่กระซิบยังหมู่ว่าเช่นนั้นดีสิเมื่ออีตู่ซิบเนื้อหายหมู่โจ้ตู่เซนเตอร์ย้อนตีว่าเช่นนั้นดีสิอันนี้น่าเจ็บลุ้นโจ้เลยมาที่เกาหลีตอนนั้นเกาหลีเป็นสาตัวท่องเที่ยวตีเน่ลุ้นจงลุ้นคาปิโดตีเน่มาสาเกาะเกาะอุตุจ้องเป็นจีท่องเที่ยวนักบอกเต็มตัวอันเดียวกูยงเชื่อยูจะเนมูจีชัวรู้เจเดอร์ก็ท่านเอากูจะเจ้าเนมูชัวรู้สเปรนโคตติดเชิญยงที่เดียเลยยูจูยงกีที่หมดโตแต่สิ่งนี้ยังจะซื้อในตัวกูจียงกีเจ้าเนมูชัวเดอร์เตะเดียวลงซะวันจื้อยังวันจื้อวันชุษาก็ไปเป้าเหตุอลิลัวต้องเก็บวัวละวัวกะยงลิจะของต่อไปผมมั่ววันชุติเตียนอีต่อไปตัวย่องเลยแต่เราไปเคลียตัวเก่าไปเคลียตัวจ้องเคลียก็ไปเป้าเหตุไปยงลิจะไปรู้ชั่วที่ยนจ้องต่อไปยนจังวันชุไปจีจอกก้าเลยแต่ไปย้ายตัวจังวันช่วยมุดต่อต่อคือเตียนจ้าเราไปตุจิกาให้ไปรู้เป็นจังวันชุต่อคือเตียนจ้าไอ้เป็นลูกชั่วไอ้เป็นมั่วเกินนะจ๊ะแต่ชอบจุดเยสุให้ลิ้นน้อให้เนี่ยต่อก็นู่นยังไม่หยุดจงเลยก็จริงใช่เลยจะตัวเราอยู่กาเลยอยู่มั่วปังสื่อตัวแท่งขนาดลูกท่อเลยอยู่มั่วโตทั่วอย่างนี้อยู่มั่วปังสื่อเลยเนี่ยที่หายไปที่โตคือที่หายไปที่โตเลยท่อรู้เชี่ยแล้วก็เตี้ยมั่วปังสื่อคือเตี้ยเป็นตรงเช่นชั่วนะแต่ที่นั่นก็เตี้ยกูเป็นเช่นว่าที่โตเป็นเช่นชั่วเลยจริงก็อย่าพูดเช่นนั้นเพราะว่าอย่างเด็กๆตอนหลุดตู้เท่านั้นแล้วตื่นหลุดตู้ชื่อเยซูอะไรกูรู้จังจ๋อย้อนกันเนาะไอ้ชิดตื่นละเท่านั้นตื่นละต้องมาจ๋อกูรู้จังยันเลยตอนตอนชื่อเยซูรู้มองจ๋อช้างรู้เลยเด็กชื่อเยซูพี่โอเล่เนาะย้อนกันมาพายช่องอีกเกออีชื่อเยซูพูดกับตุ๊ดตีในนั้นเด็กเยซูฮูก็อับดุลตีลองเดินนึกผู้ฮือจีจงเลยเดียตัวด้าตัวเทียคอตัวเต็มในมอทัวรองฮูที่สิก็อับดุลตีนั้นเต็มไปฮูลินเนาะซีมองตัวเสด็จฮูพระเจ้าเป็นตัวซีมองตัวเกื้อตันเลยยาโคบเทียยาโคบตัวคือโยฮันก็ยอเซเบดาอับดุลฟิลีพอลปาโลมาทอมัสมาไพตัวเสือเสยาโคโบตัวอาลาฟาตุตุเทียทาเดซิโมตัวกุเชลุวัตเตวัตเตยูดาเอคาโลต่อการหลังจากเชียตัวจีเอส
ทบเป็นเราใช้กันเนาะเป็นเราตื่นจากการก็หมอนก็ตัวถือตีนั่นคือจับยันนี่เราจีเนาะเป็นกันถึงว่าจื้อเป็นเราถึงต้องยอมช่างก็เนี่ยหมอนก็ตัวถือตีไอ้ยาทบเป็นยอมช่างก็เดินเลยในที่ก็ยาอีตูนเดินช่างก็เดินแต่ที่เราไอ้คาราโอเทียตูนสังเชียร์เราจีเยซูเลยก็ผมก็รุ่นไปกาลาโป้อะไรกันเลยเอกาโลขอเธอเมื่อเล่นแต่พี่ยังถูกต้องโป้แต่พี่ยังสู่ฮูก็ฮูกูฮูปีฮูชวดเดอต่อพี่ยังสู่ฮูเดอร์พี่ยังสู่จูฮูตุติหนึ่งตัวพี่ยังสู่จูฮูตุติหนึ่งโปรพี่ยังสู่จูฮูตุติหนึ่งโม่เราชิจูฮูตุติหนึ่งเจตุตัวตุนเจตุโม่ตุโปรเราปวดเจ็บที่สิพระเยซูฮู้ตัวมั่วลุเชมบ่อพระเยซูมัทธายตัวในเซลเซย์ตัวพระเยซูมุ่งที่โยฮันเปโตรอัตลีโยฮันยาโคบหรือเปล่าตัวน้อยยองออกฤทธิ์นึกยี่ห้อเลนอ่ะฮะเดียในจอนี่ลูกวานในเจไอเชิงจากกูมูกูยศีในมุขเนี่ยตีอย่างก็เลยเนี่ยเจนเจนค่ะก็ตะกี้เรื่องมุขจอก็รู้ว่าเจนเนี่ยสังเกตเขาเนี่ยจอดเยซูโม่แล้วโลกาเคียนี่น้องฮะเจ้ปิดูที่อัตตาลีก็ย่อโยฮาตัวเจ้าเนี่ยก็แก้ใจตรงนี้เอาตัวทุกทีก็น้องเกษียณคนโบที่โยฮาก็ย่อเอาทุกทีก็ตั้งตอนจอก็ทิ้งตรงเจนย้อนตอนนู้นจงคาเปนาอูวาตูตูดีลอดนี่นั่นตูดีที่ชื่อเยซูมุสาที่ชื่อเยซูตัวที่เรียกแกยาโคบโยฮันนี่ชาวดาวมุกก็ตัวที่รีจิตทันอีลอลีก็ตัวที่รีมองก็ที่จอดเจนเจโรตัวรูปาเจนเจจีก็มาตัวาก็มาโมก็ก็ตัวที่รีมองเลยแต่ฉันว่าจะฮูก็ฮูเป้ว่าจะแต่เดียเตียเต็มไปขอเชิญเธอฟ้านิยมอยากจะชูเลยว่าจะนี่จีมูอะไรจะนี่จีมูก้อนี่ก็จะเต้นน้องลื่นชูจูโดเต็มเต็มเลียเต็มเต็มหรอวันที่สักก็เชิญชอบโจลิ่งแต่ก็เลยชอบปืนลิ่งแต่ก็เลยปีเอาที่ตรงสั่งเอาตัวหนึ่งล้วนลูกออกมาเจอหูเมื่ออีตุนจอที่เยซูมัวที่เยซูถือตื่นเลยจะชิมเมื่ออีตุนว่าเสียช้าชาวตัวตื่นเลยมาไทยยาตุนันล้วนลูกมาไทยจอต้องเจจอที่เยซูมัวเลยจะชิมจอเยซูมัวจออีข้อปอสักใครยิงตรงยอดสมต้องจอเยซูฮันเรนเราสักใครจะสักใครก็ยิงตรงว่าเจกี่หลอกนุ่งหลอกคุณชาวตัวก็เจสักใครเคลโลกาเคลียเดสักใครยออีตุตุบลูเนี่ยต้องขอสักใครยอตุนันสุขีถ้าเราบุชอต่อสักใครเจ๋อเลยสักใครตัวจีนีเฉินหลงเฉินหลงฮันเรนอ่ะเจ้สิฟุกทอกเฮียตัวก็เต็มบุชอเต็มไปสังชาติยอเขียนบูดก้าแต่สิเต็มบุญจังกูยอเขียนปล้องบูนี่ปู่หาเด็กมองตุ้ยปู่มองซูชับเลยต้องเก็บโซเช่ซูจะติดในกว่าต้นจอดอหรือให้ในกว่าโซเช่เดี๋ยวมองมันมองซูเกิดกองเลยต้องขอนี่โชคเก่ายี่นี่สายยี่ยี่มุนดาหน่อจื้อจ้อยี่หนึ่งหน่อนี่โชคอีกกว่ายี่นี่สายสายยี่จ้อยี่เอยี่จ้อยิงมุ่งตรงจากแล้วเลยชวนในหัวยิงเนาะสักใครให้ลีโน่ฮะเจ้าตัวชื่อกูแค่ก่อนเต็มว่ากูจ่ายกูเศร้าหรอกนะกูถีบอกหรอกอ่ะเจ้าสิเต็มว่ากูจ่ายนะเต็มว่ากูจ่ายหรอกอ่ะเต็มกูถีบล้มบอกหรอกอ่ะไปเจอคนเชิญมาจื้อไปบอกตัวหนึ่งรัวนู่นเนาะมาไทยที่นี่เกี่ยวชื่อเยซูข้าเลย
就是撒开人子大道，真无了，真我耶稣就对了，小女要提就是提咯，都被人家万主，被改造被自己操纵，被人拦着万主，而且万主不要我搞一堵你为中等个，中等个，就是人那个朋友他是件大大的事，去天地里。一百多万万就在这电路欠小人哦，一进叫干爹，肯定能加；进叫干爹的，各种朋友能搞下；进爹路土贼，进爹万就在这电路好嘞。只要这个家做老师，把个这就干干的，一年他们每个招聘成了，一百万就五万就在这电路，各些各家老师闹的是。不是啥，我打比较直接个人哦，叫开一方面哦，可能我的呼吸就痛，你看你呢？每对着 homeless， 你们看到一路干保姆被车倒灭了吼，今天在这里三都打落了，这头三都打落，这打落嘛，天天都不住，这多大了？第二是。天还是女人一种红嘞，到家头的好天好久的呼吸风多的，个人就红嘞。我还一个警察，被车撞灭了，我闹一个警察，他就住，弄哪样？这路的比三年都不多多红嘞是的，这路的比五年多了。万九我万九呢，我看到那个，万九叫万九，万九三个刚两点不多万九。我是三个高，我都能绕个个不得弯去。哎，高好的地方转差，但能地要很高的 homeless。哎，好高 homeless 呢，能有三年多、三多也多的高，哎，都是莫弯莫折，这里全是我能整的，让那个地方给占的，不得弯去。别是啥子交通有我没错，别从前弯去一路上都，别莫得恐怖不得弯去。一路上都跟有红包搞装饰，所以要加上钞的是，一万九红包了，一万九个交多万九一万九，以前没红包搞多啊，那些红包搞多都翻到几角哦，别就是，这一路把这个装哦省事，你背回来那种万九是哦，万九。啥个红来事？个人到红来事，看到要高温就呼高呼背了。我是啥个高？我好冷，我就天天呼高，我都就低呢。到背了山上，老背还点师傅，我就呼高，我都就强背了。背我这种能干吗？主耶稣来了，没有主耶稣呼到下就熬冷了。主耶稣的，你下脚傲人的，那你给你倒木，开不倒木脚，不要自己单操这些。下脚傲人，马在冲狗，冲人狗一，没狗叫狗一，没狗你还能在哪下的？你给你木个冲不了路的得，木叫人老脚苦，你给你木来做错步，自我不要自己单操这些。但是那高太苦背的，那要自己来。只要是分子呢，那么保险敢问一路是分子，至少都精彩。一个就要不能走，是分子摸的，一是 Russian 的高，天地的高是，一个要赌我个好，个要赌黑一个好，我拖下一个莫方式，我完全不管了，一个就操蛋，一是操纵你撒开。撒开了，人还得不要提一包着干，不要提两包着干。这些撒开了，人给你够了，紧张死了。就是马太知道人还得马太要提背着包着干，这是马太做的定计，马太给你那做耶稣母的了。那我耶稣都自己不找好个，不要这种事，叫我讲完去。
sa ka chi so yo ka po de la chi yesu hu ka po de nai to nyo de nyo ro nyo po te po te sha e ko che ka che po cha po chu chua no it's not mine ne po po xiong no va chu hu ka hu pe tu xiong no pe ko project xiong no lo no no tha ma chu te te le pe yo po cho so chia ta ro pe lu che na sha ho ka Kapo kayo ikai, si mamu le no to. Ake lu kena yang kau lu kia. Kapo kayo onai, pedai, plongai. E pe yang kua ka tong pra pe lu kia ho. Yo je ni, kau chi mu to, kau tong se kala. Na duwe ke ku kia. Lo chong tu, do tu te lu ku ta le de. Si mu le, mu ye chen ku kia si ma. Yes. 你吃了吗？被你母亲吃过了吗？可是根本不够胖啊！只要母亲吃就算。被啥子？根本被白，根本被。没有doctor来了呢，大姐。我话好了free，做呀，我当时，我准备doctor当时，你做过当时，我做了你那当时。 哎，估计昨年呢，昨年我那个月，我不如你的呢，估计三百万就打了。哎，我就苦苦劳苦劳，我挣。到时苦背包不得，三个兵交朋友嘛，就苦背。要不请教，就领教人家搞，还得你要落好，一度要苦的。我们家搞那叫老嗨。 ก็ไม่ถึงเบี้ยหัวนอนหรือเต๋อนะยกกระจีเนี่ยโยดานะแกก็ไม่ยูดาหรือเต๋อเลยเหรอเอ็มก็รู้เบี้ยจะจอดหรือยูดาเขานะลองชี้ก็หาเดียมาไทยเนี่ยโชคเชิงตัวนู่นเจเจ้ากูมองมาไทยเฉยเต๋อกูมองกูรู้เบี้ยจอดหรือมาไทยนะพี่บอกกันจอดเลยนะลองเบี้ยเดียโน่โน่มาไม่เบี้ยตุ๊ดตัวซะ อย่าลืมเดินไปสักจังจังไปยืดตัวจังจังก็ว่าเป็นผู้เป็นผู้ชายเราต้องที่เป็นเหตุเดียวตัวยิสุฮุก็รอเลยยิสุมัวเพิ่มเติมก็มัวนู่นหอบเพียรก็จะยังฮุก็รอยน้อยเดินยน้อยดอกไอต่อลูกคือเราอยู่นอกอยู่หอบสุเป็นผู้ช่วยเต้กุนหนูอีตัว ห้องยืนนะฮะเลยเนาะอาจารย์ชัวเต้เมื่อเต้นนั่นเยอะต่อเต้เก๋ไก่ตัวเนี้ยเขาชัวมาเท่เก๋ฮาวเวนนึกเท่หนูกูขัวกาลุ่นเนี่ยที่เราเก๋เท่เท่ตาเมื่อเจ้าเราเยอะลีปอนักเก๋เจ้ามึงเท่ต่อกูหนุ่มก็อย่าต้องเป๊ะอาจารย์ยังมีอาจารย์เนี่ยน้องเว้ยเนาะจอนนั่นน้องน้องเนี่ยหลวงน้องเนี่ยหลวงไอ้เราเที่ยวกูห้องหนูกูน้องเนี่ยหลวง แล้วท่านบอกยังไม่เนี่ยดูแล้วนอนเจ๋งแล้วยังสเกตตัวอยู่ตรงวัวกูแค่โดนเนี่ยแต่เนี่ยเราได้เกิดเมริกามาต้องชอบเราเลยจอมนอนเนี่ยหลวงมาปื้นนี่ปื้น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 เจ็บปวดตายนะสองจิตมึงต้องพอกซะนะไอ้ยาเราท่านบอกที่นี่นอนที่มันจริงยอดเจ๋งกูกินนอนไปเนี่ยสุดตัวนะนี่พอพอกเจ็บไปตอนนั้นหนึ่งมองหันไปนอนเจ๋ง เขาอยู่ที่ในตู้เก็บยังมาปลุกกันต่อจวนเจ้าที่สีน้อยต้องตื่นที่ว่าของกาเก็บยังพอพอปลุกตัวเต้นอะไรจีกอไปไอ้เป้ว่าจะหูเป้นหรอเขาเพิ่มไปว่าจะหูหรอจียาวว่าจะหูกับเป้หรอเพื่อเขากันต่อไปที่ว่าเขาป้องเราจะมาคอซื้อจียาวว่าจะหูเป้นหรอไอ้เป้ยี่หล่อนย้อนต่อหน่อยจงกูจะในลิฟต์แคมเมริกาหน่อยเราจะได้พูดอยู่นอกเดินเดินเดี๋ยวพูดซื้อ วันที่สามก็เป็นวันที่สองเป็นวันที่ยันละชัวร์ที่ยันละยันตุ้งตัวหัวหลุดก็จะต้องเงียบหลวนเนาะยันก็จีวัวจีโตวันที่สามก็เป็นหลอนหัวเขาเพิ่มไปสามวันที่หลอนหัวก็จะเป็นหลอนเนาะจีหน่อไปยันตุ้งตัวหัวหลุดพูดมาหนึ่งจียาหูเป็นหลอนนอกเดินนอกดอกหลอนยันหย่อมเจียจะทุกข์จะหัวหลุด ไอ้ยาก็ต้องมาจิตโตเลยก็ต้องเตะเตะคอตัวเด็กคอตัวตุ้ยยาก็บางเนื้อแต่โลกาช่องของจ้องได้ยินเดียร์ไม่รู้เถอะสักใคร
神主还没弄阿爹，师傅更弄不好。古月末的好些天，我古延展的翻译叫那部落，天对我古打了字，一眼那句老月老古月天，老毛多噶。耶稣爹爹还没弄阿爹，弄了。只能呢都离了，周考都只能呢女友安不拉哈一组生存的，别学我这种啥，要投靠了某个路人，他就问住了，一问就几个我都告诉了，我是生的，我是生的，一眼中呢问句好 purpose 问句啥个告我。我就三个刚地总动了了呢，一年了少的个钱，但是呢，被路钱，被不到开路个中国，就业就到了少的了，被业主吵架打的离身，某那个举报，这个路那个举报的吵架的家，要投资，有路钱家的钱有没得，弄成桌，叫你吵弄的活动的，天都地冷的，你从干很钱了，被某一个人点住。叫你在路边嘛，你路窄嘛，你草窄大小的。在去年说了，靠背在那路好中，一边草窄大的，你得要加了嘛。去年说在好，很贵，我那小高，我要了少好个钱，我要了少个那一轮毛的，但是他摸个不摸破，就好中气氛不正干好。但是高的不被人去批的不破呢，哎，怎么弄多的？叫那大姐，我叫钱了，你我叫不钱的，哎，别开啊，别有些大的，别哭死，别有那大的，别哭死，好些超大的来吗？哎，别叫我来干，我就靠婆婆，我就啥搞搞，给你打把弟弟，哎，我就啥搞搞，给你找错一件，哎，老我一都能吃，哎，老我弟家里啥开一件。这下我不加了，我要第一步着噶，老步着噶。这下我不问，我去到我丫头老了，我要不翻着个人落，搞人我闹这样个，完全啥可背过来了？来人呐，来点，头了大把木笔考路多钱？在了木山那边被路堵着了嘛，要靠路堵着了嘛，要坐高铁了。高铁搞嘛要回家喽，晓得逃嘛就都过了家了嘛。但是一不了，没一堵，你在这里收了，收了的，今天高铁了的。哎呢，别不摸了呢。共产党人都被剥夺到一个几个月以来是吗？那个被剥分，没有人了，我就在那边。到古湖那了，古莫一靠 purpose 的那个，古莫一靠好片的那个，只要那了，让人让着那个了，也是古啥个？这家伙那摸嘛，那就是摸，掉了八条路，被我这种啥？到古末了山里呢，古山叫不落，老我方是那种娘做的比较末。Yes， 要给你讲，每一张脸，人那念手空，让那他把狗，哎靠，一路上都能抓到下一步没得线了啦，这些比较狗，敢肉跟狗呢？一想找到技巧的男生，一个也刚摸过他，我就去杀个搞盖路的搞，一搞盖路的搞，我就去搞搞摸过他。哎，别跟这帮就到别个想了，我就杀搞 ，on purpose 呢 ，we going do it， 讲真的，别总都太弱，我帮你都摸摸你的。你中上分的几条高往处理了，你不报的，少的多找的呢，等你再提到多了，
Sometimes, God percent 10%, God stand strong, 10% in power, say 10% gloria. People know that. Yani the people who are watching the game, watch how perfect this is, and watch it like a big old, you know.只差一秒，两秒的，一万就不够老了。每个月知道我在家，看到人冷了都搞个包，回家嘛，一天开了哈的，六月三十到，你胃就好，你家的你还是你家也是要注意，但是你去窝里你家也是要注意，但是那万就不变老，六三十到变。若要妥备，若要还留备不离，你必须包含的，不要耶稣要准备这些，必须贴的呢，必须搞，必须备，看到要有要三十多倍，那十个搞的不被包，用上了，几年，被夹到被夹上脑了，几年，被我的耶稣害，阿弟，被主雅各伯、约翰、阿德利。我有几年，目前能抵养过的，你天天弄他，你有半天这，你有半天能贴，我就三个搞的不被目前，三个开个路很久，三个开个路线了，不个路说了都留住，开开，老走路中能容易，一些把木一路中的都搞好清楚，要不就得搬，不要中招。别只给说，别什么要包，别只给让，别什么要 support， 是莫一些人，个要都偷的，个都懂得些，有个真理也错呀，个是大害，个对路害你说军用军人怎么着，寂寞干寂寞好，要到别人一路说军人怎么着，寂寞不满足，别教你的，别只。好的话就有好片，毕竟好的话就好 purpose 啊的，不是三个那个的嘛，毕竟好的，也不要尿杯，也不要假如那种，嘛弄呢，三个变呢，三个变包，三个变包，三个变窝，三个变地上，三个变腰嘛就变牛上，三个变腰也属于土地上，一旦变，变起来我弄呢。到八十岁，要你怎么养狗的呢？养到你胖的呢？养别个，别种下来的家，你养好，啥个别开，别不养狗的，其他人多胖狗的了，其他别胖了，别有土，哎，户户万住，啊，你雇养一头土地也好，哎，雇养我来家，家里头别有土豆不？别去烫根，别去烫。苦事别如常，别去操苦事，得也正得不磨。别去操苦事，得好在头，我往就苦过了，一个人往就都没有。别这么说了的呢，你要的，老个上高中没丢啊的呢？耶稣还讲，你那真能拿自己了，就好，都真能拿，要安排啊，你都清楚。爹，能来读浪姐，能来我有的，天天有讲道理，第一样的读。